ހަވަނަ ބާބު، ޙައްޖުގަ ހަދުޔު ކަތިލުމާ އޭގެ ސިފަތައް. ހަދުޔު ވާޖިބުވެގެން ވަނީ ތަމައްތުޢުކޮށް އަދި ޤިރާނުކޮށް ޙައްޖުވާ މީހުންނަށް. އަދި ދަންނައޭ، އިފްރާދުކޮށް ޙައްޖުވާ މީހުންނަކަށް ހަދުޔު ވާޖިބުވެގެނެއް ނުވޭ. ތަމައްތުޢުކޮށް އަދި ޤިރާނުކޮށް ޙައްޖުވާ މީހާއަށްވެސް ހަދުޔު ވާޖިބުވެގެން ވަނީ، އޭނާއަކީ އަލް މަސްޖިދުލް ޙަރާމްގެ، އެބަހީ މައްކާ ނުވަތަ ޙަރަމްގެ ސަރަޙައްދުގެ ވަޒަންވެރިޔަކަށް ނުވާނަމަ، މައްކާގެ ނުވަތަ ޙަރަމުގެ ސަރަޙައްދުގެ ވަޒަންވެރިޔަކަށް ވާނަމަ، ފަހެ އެބައިމީހުންގެ މައްޗަށް ހަދުޔެއް ނުވޭ. ﷲ ތަޢާލާ މިފަދައިން ވަޙީ ކުރައްވާފަ ވާތީ، ذلك لمن لم يكن أهله حاضري المسجد الحرام. މާނައީ، އެކަން އޮތީ އެމީހެއްގެ އަހުލުވެރިން ޙުރުމަތްތެރިވެގެންވާ މިސްކިތް ހުރި ރަށުގެ ވަޒަންވެރިން ކަމުގަ ނުވާ މީހަކަށޭ. މައްކާއާއި ޙަރަމް ސަރަޙައްދުން ބޭރުގަ ވަޒަންވެރިވެގެން އުޅޭ އެންމެހާ މީސްތަކުންނަށް ހަދުޔު ލާޒިމްވެގެންވޭ. މިސާލަކަށް، ޖިއްދާގެ އަހުލުވެރިން ތަމައްތުޢުކޮށް ނުވަތަ ޤިރާންކޮށް ޙައްޖުވާނަމަ، ހަމަކަށަވަރުން އެބައިމީހުންނަކީ މައްކާގެ ވަޒަންވެރިންނެއް ނޫން. އަދި ތަމައްތުޢުކޮށް ނުވަތަ ޤިރާންކޮށް ޙައްޖުވާ މީހާގެ ހަދުޔު ނެތްނަމަ، ނުވަތަ އޭނާ އަދާކުރަންޖެހޭ ވާޖިބު ޚަރަދު ބަރަދާ ދަތުރުން އެނބުރި ރުޖޫޢަވެވޭ ވަރަށްވުރެ އިތުރަށް މުދާ ނެތުމުގެ ސަބަބުން ހަދުޔުގެ އަގު އަދާކުރެވެން ނެތްނަމަ، އޭނާގެ މައްޗަށް ހަދުޔު ކަތިލުމެއް ނެތް. އޭނާގެ މައްޗަށް ލާޒިމްވެގެން ވަނީ 10 ދުވަހު ރޯދަ ހިފުން. އޭގެ ތެރެއިން ތިން ރޯދަ ހިފާނީ ޙައްޖުގެ ތެރޭގަ. ބާކީ ހަތް ރޯދަ ހިފާނީ އޭނާގެ ވަޒަނަށް އެނބުރި ރުޖޫޢަވުމަށްފަހު. ﷲ ތަޢާލާ މިފަދައިން ވަޙީ ކުރައްވާފަ ވާތީ، فمن تمتع بالعمرة إلى الحج فما استيسر من الهدي، فمن لم يجد فصيام ثلاثة أيام في الحج وسبعة إذا رجعتم، تلك عشرة كاملة. މާނައީ، ޢުމްރާއަށްފަހު ޙައްޖާ ހަމަޔަށް ދާންދެން އަރާމު ލިބިގެންފި މީހާ، އެބަހީ ޙައްޖުގެ ދުވަސްވަރުގަ ޢުމްރާގެ އަޅުކަން ނިމި، އިޙްރާމް ކަނޑާފުމުން، އިޙްރާމްގެ ސަބަބުން ޙަރާމްވާ ކަންތައްތައް ހުއްދަވުމަށްފަހު، މައްކާގަ ހުރެ އަލުން ޙައްޖަށް އިޙްރާމް ބަނދެފި މީހާ، ހަދުޔުގެ ތެރެއިން ތަނަވަސްވެ ލިބުނު އެއްޗެއް ކަތިލުން ހުއްޓޭ. ފަހެ އެފަދަ އެއްޗެއް ނުލިބިއްޖެ މީހާ، ޙައްޖުގެ ތެރޭގަ ތިން ދުވަހު، އަދި ޙައްޖުން އެނބުރި އައުމަށްފަހު ހަތް ދުވަހު ރޯދަ ހިފުން ހުއްޓޭ. އެއީ ފުރިހަމަ 10 ދުވަހެއް. އެފަދަ މީހަކަށް އައްޔާމު ތަޝްރީޤުގެ ތިން ދުވަހު ރޯދަ ހިފުން ހުއްދަވެގެންވޭ. އެއީ ޙައްޖު މަހުގެ 11، 12 އަދި 13 ވަނަ ދުވަސް. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ، އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން މިފަދައިން ރިވާވެގެން އައިސްފަވާތީ، لم يرخص في أيام التشريق أن يصمن إلا لمن لم يجد الهدي. މާނައީ، ހަދުޔު ލިބިފާނުވާ މީހަކަށް މެނުވީ އައްޔާމު ތަޝްރީޤުގެ ދުވަސްތަކުގަ ރޯދަ ހިފުމަށް ހުއްދަ ދެވިފާނުވޭ. އެންމެ މޮޅު އިތުރުވެގެން ވަނީ މިތިން ރޯދަ ޙައްޖަށް އިޙްރާމް ބަނދެގެން ހުރެ އަޟްޙާ ޢީދު ދުވަހުގެ ކުރިން ހިފުން. އަދި ޢީދު ދުވަހު ރޯދަ ހިފުން ހުއްދަވެގެނެއް ނުވޭ. ފަހެ، އަބޫ ސަޢީދިނިލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، أن رسول الله صلى الله عليه وسلم نهى عن صيام يومين، يوم الفطر ويوم النحر. މާނައީ، ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދެ ދުވަހެއްގަ ރޯދަ ހިފުން ނަހީ ކުރެއްވިއޭ. ފިޠުރު ޢީދު ދުވަހާ އަޟްޙާ ޢީދު ދުވަހެއް. އަދި މިތިން ރޯދަ ޖެހިޖެހިގެންނާ ވަކިވަކީން ވެސް ހިފުން ހުއްދަ. އެކަމަކު އެއްވެސް ޢުޛުރެއް ނެތި އައްޔާމު ތަޝްރީޤަށްވުރެ ލަސްކޮށްގެން ނުވާނެ. އެއަށްވުރެ ފަސްވެއްޖެ ނަމަވެސް ރޯދަ ހިފަން ވާނެ. ބާކީ ހަތް ރޯދަ ހިފާނީ އެނބުރި އެމީހެއްގެ ވަޒަނަށް ދިޔުމަށްފަހު. ޖެހިޖެހިގެންނާ ވަކިވަކީން ވެސް ހިފިދާނެ. އެހެނީ ހަމަކަށަވަރުން ﷲ ތަޢާލާ މި ރޯދަ ހިފުން ވާޖިބު ކުރެއްވި ހިނދު، ޖެހިޖެހިގެން ހިފުން ޝަރުޠު ކުރައްވާފައެއް ނުވޭ.